안녕하세요. 함께하는 노년건강 채널의 가족 여러분. 나이가 들수록 숨이 가빠지고 조금만 움직여도 쉽게 피로해지는 경험 혹시 공감하시나요? 평생 우리와 함께해온 폐가 점점 약해지면서 기침과 가래, 호흡 곤란, 그리고 심각한 질환까지 이어지는 것이 사실입니다. 그런데 오늘 제가 알려드릴 특별한 방법은 단순히 숨쉬기를 편안하게 해줄 뿐 아니라 폐를 깨끗하게 정화하고 전신 건강까지 되찾을 수 있는 비밀입니다. 저는 수많은 환자들을 돌보며 직접 확인한 임상 경험과 전통 의학의 지혜를 바탕으로 여러분께 꼭 필요한 내용을 전해드리겠습니다. 끝까지 함께 하신다면 여러분의 폐 건강을 지켜내고 노년을 활기차게 살아갈 수 있는 길을 분명히 찾게 되실 겁니다. 우리가 살아가는 데 있어 가장 기본적이고 중요한 것은 바로 숨쉬기이며 이 호흡의 중심에 있는 기관이 폐이다. 폐는 태어나는 순간부터 단 한 번도 쉬지 않고 공기를 들이마시고 내쉬면서 우리 몸짓지에 산소를 공급하고 노폐물을 배출하는 중대한 역할을 한다. 하지만 많은 사람들이 잘 알지 못하는 사실은 폐는 아주 어린 시절부터 이미 노화와 오염의 과정을 시작한다는 점이다. 갓 태어난 아기의 폐는 맑고 깨끗하지만 태어난 지 채 3년이 지나지 않아 회색빛으로 변하기 시작하며 이는 외부 환경의 먼지와 미세한 오염 물질, 그리고 도시 생활 속 각종 자극 요인들이 어린 폐에 빠르게 축적되기 때문이다. 이렇게 어린 시절부터 시작된 변화는 나이가 들어갈수록 더욱 뚜렷해져 중년에 이르면 폐는 이미 상당히 더럽고 기능이 크게 저하된 상태로 변한다. 나이가 들면서 폐 활량은 점점 줄어들고 흉곽을 둘러싸고 있는 호흡 근육도 탄력을 잃으며 기관지와 세기관지는 점차 좁아져 공기의 흐름이 원활하지 못하게 된다. 이로 인해 조금만 움직여도 숨이 차고 호흡이 답답하게 느껴지며 몸이 필요한 산소를 충분히 공급받지 못하게 되는 것이다. 산소 부족은 단순히 숨쉬기 힘든 불편함에 그치지 않고 심장과 뇌를 비롯한 주요 장기에 부담을 주어 전신 건강에 악영향을 끼친다. 결국 우리는 폐를 단순히 호흡의 기관으로만 생각할 것이 아니라 전신의 건강과 직결된 핵심 기관으로 인식해야 한다. 삶의 시작부터 끝까지 우리와 함께하며 하루도 빠짐없이 작동하는 폐는 눈에 보이지 않지만 끊임없이 우리 생명을 지탱하고 있는 보이지 않는 엔진이다. 그렇기에 폐의 역할과 변화를 올바르게 이해하는 것은 건강한 삶을 살아가기 위한 첫걸음이며 숨쉬는 것의 소중함을 되새기게 만드는 중요한 출발점이 된다. 나이가 들수록 폐가 서서히 약해지는 과정은 매우 자연스럽지만 동시에 심각한 문제를 불러일으킨다. 젊은 시절에는 폐가 비교적 탄력적이고 강력하여 많은 양의 산소를 들이마셔도 무리가 없지만 세월이 흐르면서 폐의 구조와 기능은 점점 변화한다. 가장 먼저 흉곽을 감싸고 있는 호흡 근육이 힘을 잃고 탄성을 상실하게 되며 이는 마치 바구니가 점점 무거워져 안쪽 공간이 좁아지는 것과 같은 원리로 폐의 확장과 수축을 방해한다. 또한 기관지와 세기관지의 내벽은 노화로 인해 두꺼워지고 좁아져 공기가 드나드는 길이 원활하지 못하게 된다. 이런 변화는 단순히 호흡이 답답한 느낌을 주는 것을 넘어 폐 활량 자체를 지속적으로 감소시키며 점차 적은 양의 산소만을 받아들이도록 만든다. 산소는 우리 세포가 살아가기 위해 필수적인 에너지 원천이기에 폐의 기능 저하는 곧 전신의 활력 저하로 이어진다. 노년기에 접어든 사람들에게 흔히 나타나는 숨가쁨, 조금만 걸어도 지치는 증상, 가슴이 답답하고 무거운 느낌 등은 모두 폐가 나이를 먹으며 겪는 변화의 결과라 할 수 있다. 특히 몸속에 쌓이는 노폐물과 오염물질이 폐 조직을 경직시키면서 점점 더 공기를 담아내기 어려운 상태로 변화시키는데 이때 나타나는 현상이 바로 폐의 경화와 기능 저하이다. 이처럼 폐는 나이가 많아질수록 단순히 힘이 떨어지는 것이 아니라 구조적 변화와 함께 점진적인 손상을 겪으며 점점 제 역할을 다하지 못하게 된다. 결국 우리는 나이가 들수록 호흡이 가빠지고 산소 공급이 줄어드는 이유가 단순히 체력이 떨어진 탓이 아니라 근본적으로는 폐 자체가 늙어가고 있다는 사실을 직시해야 한다. 폐가 약해지고 기능이 떨어지면 다양한 질병이 쉽게 발생하게 되는데 이는 단순한 불편을 넘어 생명을 위협하는 심각한 문제로 이어질 수 있다. 가장 대표적인 질환은 폐렴으로
세균이나 바이러스에 의해 발생하는 이 염증성 질환은 특히 노년층에서 치명적이다. 폐렴은 폐 속에 고름이나 체액이 차서 산소 교환이 제대로 이루어지지 않게 만들며 심한 경우 사망에 이를 수도 있다. 또 다른 중요한 질환은 폐섬유화이다. 이 병은 폐 조직이 점차 딱딱하게 굳어가는 상태로 마치 고무풍선이 점점 굳어 더 이상 부풀 수 없는 것처럼 폐가 정상적으로 팽창하거나 수축하지 못하게 된다. 그 결과 환자는 숨쉬기가 갈수록 힘들어지고 계단을 몇 걸음만 올라가도 심한 호흡곤란을 겪게 된다. 또한 기관지가 비정상적으로 확장되어 본래 상태로 돌아갈 수 없는 기관지 확장증이라는 질환도 발생할 수 있다. 이 병은 끊임없는 기침과 가래를 동반하며 세균 감염이 반복적으로 일어나 환자를 극도로 쇠약하게 만든다. 무엇보다도 가장 두려운 질환은 폐암이다. 폐암은 대부분 초기에는 뚜렷한 증상이 없어 단순한 기침이나 가래 같은 흔한 감기 증상으로 오인되기 쉽다. 때문에 많은 경우 발견이 늦어 치료가 어려운 상태에서야 알게 되며 이로 인해 높은 사망률을 보인다. 폐암은 흡연이나 대기 오염뿐 아니라 노화로 인한 폐 기능 저하와도 밀접하게 관련되어 있어 더욱 위험하다. 이렇듯 폐는 노화와 환경적 요인에 의해 다양한 병에 노출되며 그 병들은 호흡을 방해할 뿐 아니라 전신의 건강을 위협하는 치명적인 결과를 초래한다. 따라서 폐질환의 위험성을 제대로 이해하는 것은 단순한 예방 차원을 넘어 생명을 지키기 위한 절대적인 필요 조건이라고 할 수 있다. 폐 건강을 위협하는 가장 큰 적은 단연코 담배이다. 흡연을 하면 담배 연기 속에 포함된 수많은 유해 물질이 기관지를 자극하고 폐 조직을 파괴하여 정상적인 기능을 점점 무너뜨린다. 이로 인해 폐활량은 빠르게 줄어들고 숨이 차거나 기침과 가래가 끊임없이 이어지는 만성 폐쇄성 폐질환이 발생하기 쉽다. 담배를 피우는 사람뿐 아니라 옆에서 간접적으로 연기를 마시는 사람들도 같은 위험에 노출되는데 이를 흔히 간접 흡연이라 부른다. 간접 흡연은 직접 흡연 못지않게 폐를 손상시키며 어린이와 노약자에게는 더욱 치명적이다. 담배를 오래 피운 사람들은 종종 이미 늦었다고 생각하지만 실제로는 금연을 결심하는 순간부터 폐 건강은 점차 회복의 길로 들어선다. 금연 후 10년이 지나면 폐암으로 사망할 위험이 절반 가까이 줄어들고 20년 이상 유지하면 만성 폐질환의 발병 위험이 비흡연자와 거의 동일한 수준으로 낮아진다. 30년 이상 금연을 이어간다면 폐암 위험도 비흡연자와 비슷한 수준까지 내려갈 수 있다. 즉, 담배를 끊는 시점이 빠를수록 폐는 더 큰 회복의 기회를 얻게 되는 것이다. 반대로 흡연을 계속하면 폐 조직은 돌이킬 수 없을 정도로 손상되고 결국에는 호흡 자체가 고통스러워지는 심각한 상황에 이르게 된다. 담배는 단순히 기호품이 아니라 폐를 조용히 갉아먹는 독이며 금연은 폐를 지키고 생명을 지켜내는 가장 강력하고 확실한 방법이다. 따라서 폐 건강을 위해 반드시 담배를 끊고 나아가 주변 사람들까지도 간접 흡연으로부터 보호하는 노력이 필요하다. 폐를 건강하게 지키기 위한 핵심적인 개념 가운데 하나가 바로 폐를 깨끗하게 비우고 정화하는 이른바 폐 청소이다. 폐 속에 오랫동안 쌓여온 오염물질과 노폐물이 제거되면 단순히 호흡이 편안해지는 데 그치지 않고 전신의 건강에 연쇄적으로 긍정적인 효과가 나타난다. 폐가 맑아지고 공기의 흐름이 원활해지면 심장은 한층 더 힘차게 피를 돌릴 수 있게 되고 깨끗해진 혈액은 머리끝에서 발끝까지 구석구석 전달된다. 그 결과 뇌세포는 충분한 산소를 공급받아 치매와 같은 퇴행성 질환의 위험이 줄어들고 콩팥 역시 산소와 혈류 공급이 개선되어 기능이 활발해진다. 폐와 심장, 뇌, 신장은 서로 긴밀하게 연결되어 있기 때문에 폐가 정화되면 이들 장기 역시 자연스럽게 활력을 되찾는다. 이는 단순히 한 기관의 회복이 아니라 몸 전체가 새롭게 살아나는 전환점이라 할 수 있다. 또한 폐가 청결해지면 면역력 또한 높아져 외부의 세균과 바이러스에 맞서 싸우는 힘이 커진다. 감기나 독감과 같은 흔한 호흡기 질환에서부터 더 무거운 병까지 예방할 수 있는 힘이 생기는 것이다. 이처럼 폐 청소는 호흡기 질환을 예방할 뿐 아니라 전신의 활력을 끌어올리는 근본적인 건강 전략이다. 우리가 흔히 간과하는 숨쉬기라는 행위가 사실은 몸속 모든 기관의 기초를 이루고 있으며
폐를 깨끗하게 유지하는 것은 단순한 습관 관리가 아니라 삶의 질을 근본적으로 바꾸는 중요한 기초가 된다. 따라서 폐 청소는 단순한 선택이 아니라 건강한 노년과 활기찬 일생을 위해 반드시 실천해야 하는 삶의 원칙이라 할 수 있다. 폐를 정화하고 건강을 지키는 데 있어 전통적으로 널리 활용되어 온 여러 가지 천연 재료들이 있는데 이들은 단순한 차 한 잔 이상의 가치를 지니고 있다. 먼저 오미자는 5가지 맛을 모두 가지고 있어 오미자라 불리며 각 맛이 오장육부에 고르게 이로움을 준다고 알려져 있다. 특히 기침과 천식을 완화하고 호흡을 안정시켜 폐의 부담을 덜어주는 효능이 뛰어나 예로부터 폐 건강을 위한 귀한 약재로 쓰였다. 다음으로 중요한 것이 맹문동이다. 사계절 내내 푸르름을 잃지 않는 이 풀은 폐를 맑게 하고 기침을 막게 하며 가래를 사귀는 효능이 있어 호흡기를 보호하는 데 탁월하다. 또한 맹문동에는 사포닌 성분이 풍부하여 염증을 줄여주고 암세포의 증식을 억제하는 효과가 있어 난소암이나 대장암과 같은 중대한 질병의 예방에도 도움을 줄 수 있다. 세 번째로는 길경을 들 수 있다. 길경은 씁쓸한 맛이 특징이며 예로부터 기침과 가래를 가라앉히고 목을 부드럽게 하는 한약재로 널리 쓰였다. 기관지 점막을 진정시켜 가래 배출을 원활하게 하고 속열을 내려 폐가 편안하게 숨을 쉴 수 있도록 도와준다. 꾸준히 달여 마시면 면역력 향상에도 도움이 되어 환절기나 계절 변화에 따른 호흡기 질환 예방에 크게 기여한다. 마지막으로 빠질 수 없는 것이 바로 생강이다. 생강은 동서양을 막론하고 수천 년 전부터 만병통치약으로 불리며 사용되어 왔다. 특유의 매운맛과 향은 기혈순환을 원활하게 하고 몸을 따뜻하게 하며 항염 효과가 있어 염증을 줄이고 기침과 가래, 목의 통증을 완화하는 데 큰 도움이 된다. 또한 생강에 함유된 진저롤과 쇼가올은 강력한 항산화 작용을 하여 폐뿐만 아니라 전신의 노화를 늦추는 역할을 한다. 이처럼 오미자, 맹문동, 길경, 생강은 각기 다른 특성과 효능을 지니고 있으나 공통적으로 폐를 보호하고 호흡을 원활하게 하며 면역력을 높이는 데 기여한다. 꾸준히 섭취하면 폐를 깨끗하게 유지하는 동시에 질병을 예방하고 건강한 삶을 이어가는 든든한 조력자가 될 수 있다. 폐를 건강하게 지켜내는 과정에서 또 하나 주목해야 할 점은 자연 속에 존재하는 성분들이 가진 항염 작용과 항암 효과이다. 우리의 몸속에서는 나이가 들수록 크고 작은 염증이 쉽게 발생하는데 이러한 염증은 단순히 통증을 유발하는 데서 끝나지 않고 암세포가 자라나는 토양이 되기도 한다. 그러나 오미자, 맹문동, 길경, 생강과 같은 천연 재료들에는 염증을 가라앉히고 세포를 보호하는 강력한 성분들이 들어있어 폐뿐 아니라 전신에 쌓이는 염증을 억제해준다. 특히 맹문동의 풍부한 사포닌은 암세포가 증식하려는 과정을 막아내며 생강 속의 진저롤과 쇼가올은 항산화 작용을 통해 세포를 젊고 건강하게 유지하도록 돕는다. 오미자는 5가지 맛을 통해 오장육부를 고르게 이롭게 하고 기침과 천식을 완화하면서 호흡기를 보호하는 동시에 체내의 불필요한 염증 반응을 차단한다. 길경은 가래와 기침을 가라앉히는 효능 외에도 면역 체계를 강화시켜 세균과 바이러스의 침입에 맞서 싸우는 힘을 키워준다. 이렇게 다양한 자연의 재료들이 각기 다른 방식으로 작용하여 폐 속의 염증을 줄이고 세포의 손상을 막으며 나아가 암세포가 자리를 잡지 못하도록 환경을 바꾸어 놓는다. 결국 이러한 자연의 선물들을 꾸준히 섭취하고 생활 속에 적용한다면 우리는 약에 의존하지 않고도 스스로의 면역 방어 체계를 단단히 세울 수 있다. 이는 단순히 병을 예방하는 차원을 넘어 몸 전체가 스스로를 지켜내는 힘을 기르는 것이며 폐를 비롯한 주요 장기들이 오랫동안 건강을 유지할 수 있는 기반이 된다. 폐 건강을 회복하고 전신의 면역력을 강화하는 과정은 단기간에 끝나는 것이 아니라 일정한 시간을 두고 단계적으로 진행되는데 이를 336개월의 주기로 설명할 수 있다. 먼저 첫 번째 3개월 동안은 폐가 서서히 깨끗해지면서 편도선이 건강을 회복하는 시기이다. 이 시기에는 폐 속에 쌓여있던 오염물질과 노폐물이 배출되기 시작하여 기침과 가래가 줄어들고 호흡이 훨씬 가벼워진다. 또한 독감이나 폐렴과 같은 급성 호흡기 질환의 발생이 현저히 줄어들어 고열에 시달리는 일이 드물어지며
면역력이 눈에 띄게 좋아지는 변화를 경험하게 된다. 두 번째 3개월은 장내 미생물 환경이 균형을 찾는 시기이다. 나쁜 세균은 점차 사라지고 좋은 세균이 자리를 잡으면서 몸속의 염증 반응이 빠르게 가라앉는다. 좋은 세균이 늘어나면 외부에서 염증이 발생하더라도 곧바로 진화시켜 더 이상 커지지 못하게 막아내는데, 이는 단순한 소화기 건강을 넘어 폐와 전신의 면역 방어력까지 끌어올린다. 마지막 6개월은 폐가 본격적으로 맑아지고 청소가 완성되는 시기이다. 이때는 폐가 다시 본연의 힘을 회복하여 깨끗해진 호흡을 통해 온몸에 산소를 충분히 공급할 수 있게 되고 면역체계는 완성 단계에 도달한다. 이 시기부터는 암이나 뇌졸중, 치매와 같은 중대한 질환을 예방할 수 있는 강력한 힘이 몸속에 자리 잡으며 신이 내린 최고의 의사라 불릴 만큼 스스로 건강을 지켜내는 능력을 얻게 된다. 결국 336개월의 과정은 단순히 폐가 깨끗해지는 시간이 아니라 몸 전체가 새롭게 태어나고 강력한 면역의 방패를 갖추게 되는 축복의 주기라 할 수 있다. 폐를 오래도록 건강하게 지키기 위해서는 단순히 한두 가지 방법에 의존하는 것이 아니라 생활 전반에서 꾸준한 노력이 필요하다. 가장 먼저 실내 환경을 항상 쾌적하게 유지하는 것이 중요한데, 폐 점막이 건조해지지 않도록 실내 습도를 적절히 조절해야 한다. 대체로 50% 안팎의 습도를 유지하면 호흡기가 촉촉하게 보호되어 외부의 세균과 바이러스에 대한 저항력이 높아진다. 또한 음식을 조리할 때 발생하는 연기와 유해 물질은 폐에 직접적인 자극을 줄 수 있으므로 반드시 환기를 철저히 해야 한다. 작은 습관처럼 보일 수 있지만 이러한 환기 습관이 장기적으로 폐암을 비롯한 각종 호흡기 질환을 예방하는 데 큰 도움이 된다. 두 번째로는 규칙적인 운동이 필수적이다. 걷기나 계단 오르기, 수영과 같은 유산소 운동은 심폐지구력을 강화시키고 폐활량을 점차 회복시킨다. 운동을 통해 혈액순환이 원활해지면 폐는 더 많은 산소를 들이마시고 배출하는 능력을 키우게 되며 이는 몸 전체에 활력을 불어넣는 원동력이 된다. 세 번째는 정기적인 예방접종과 검진이다. 특히 계절이 바뀌는 환절기에는 독감과 폐렴 예방접종을 받는 것이 좋으며 이는 노년층에게 치명적일 수 있는 감염병을 효과적으로 막아준다. 또한 정기적인 검사를 통해 폐 기능을 점검하고 이상 징후를 조기에 발견하면 심각한 질환으로 악화되는 것을 막을 수 있다. 마지막으로는 기관지와 폐에 좋은 음식을 챙겨 먹는 습관이 필요하다. 대표적으로 길경, 생강, 무와 같은 재료들은 강력한 항염작용을 하여 환절기마다 반복되는 기침과 염증을 완화하는 데 도움을 준다. 결국 이러한 생활 습관은 단순히 폐 하나만을 보호하는 것이 아니라 몸 전체의 면역력을 끌어올리고 노화를 늦추며 건강한 삶을 유지하는 데 반드시 필요한 기반이 된다. 폐가 깨끗해지고 면역체계가 완성되면 우리 몸은 스스로를 지켜내는 강력한 방패를 가지게 된다. 이는 단순히 호흡이 편안해지는 수준을 넘어 암이나 중풍, 치매와 같은 무거운 질환을 사전에 막아낼 수 있는 힘으로 이어진다. 깨끗해진 폐는 혈액에 신선한 산소를 풍부하게 공급하고 이 산소는 심장을 거쳐 전신에 고르게 전달된다. 산소가 풍부해진 세포들은 활력을 되찾아 손상되거나 노화되는 속도가 늦춰지고 뇌세포 역시 원활한 공급을 받아 기억력과 집중력이 향상되며 치매의 위험이 크게 줄어든다. 또한 면역력이 완성된 상태에서는 외부에서 유입되는 세균이나 바이러스가 몸속에서 자리 잡기 전에 곧바로 억제되기 때문에 감염성 질환에 강한 저항력을 발휘한다. 이는 곧 생활의 질을 근본적으로 바꾸어 놓으며 단순히 병에 걸리지 않는 차원을 넘어 몸과 마음이 모두 건강하고 활기찬 삶을 살 수 있도록 만든다. 이렇게 강화된 면역력은 마치 신이 내린 의사와 같아 우리가 의학적 치료에 의존하기 전에 스스로를 돌보고 치유할 수 있는 힘을 준다. 결국 폐를 지키는 노력은 곧 우리 삶 전체를 지키는 노력이며 청결한 폐와 완전한 면역체계는 노년에도 활력과 건강을 유지하게 해주는 가장 든든한 기반이 된다. 이는 단순한 예방 차원을 넘어서 인생의 마지막 순간까지 스스로 당당히 숨 쉴 수 있는 힘을 선물하는 값진 자산이라 할 수 있다. 오늘도 함께하는 노년 건강과 함께해 주셔서 감사합니다. 작은 습관의 변화가 큰 건강을 만듭니다.
다음 영상에서도 꼭 만나 뵙길 바랍니다.